आपोष्टामयोगः दानभूज्यनाथः अभिनन्दनाय योगसमोदकः तस्यवादिविजयनः उसतेन ओमरः तस्मारङ्गमापो यस्य क्षया निर्मदः आपो जगयताजनः श्रीमन्महागणाधिपतये नमः शुद्धोदकस्नानं समर्पयामि స్నానానంతరం శుద్ధ ఆచమనీయం సమర్పయామి కొద్దిగా నీళ్లు గణపతికి చూపెట్టి పక్కన వదిలిపెట్టండి అంతే ఇప్పుడు పువ్వులు అక్షతలు తీసుకోండి ఓం వస్త్రం అభివస్త్ర సుసనానుషాభిజన సుదయా పూజమానః అభిచంద్రావతమేనో హిరణ్య విశ్వార్జనో దేవసోమః శ్రీమన్మహాగణాధిపతయే నమః వస్త్రాత్మం పుష్పాక్షరాన్ని సమర్పయామి ఆ పువ్వులు అక్షతలు గణపతి దగ్గర వేయండి యజ్ఞాపవీతం పరమం పవిత్రం ప్రజాపతి సహజ పురస్కారం ఆయుష్యవతిమతం యజ్ఞాపవీతం పరమస్తేజ శ్రీమన్మహాగణాధిపతయే నమః యజ్ఞోపవీతార్థం పుష్పాక్షరాన్ని సమర్పయామి మళ్ళా అక్షతలు వేయండి కొద్దిగా పసుపు గణపతి దివ్య శ్రీ చంద్రం సమర్పయ